넘어질 수 있습니다. 괜찮습니다. 다시 힘차게 일어설 당신을 믿으세요. 흔들릴 수 있습니다. 당연합니다. 중심을 굳건히 잡아줄 당신을 믿으세요. 주저할 수 있습니다. 망설이지 마세요. 용기를 활짝 불어넣을 당신을 믿으세요. 당신 안에 무한한 가능성을 의심하는 어리석음을 범하지 마세요. 세상에서 가장 든든한 지지자는 바로 당신 자신입니다. 천만 사람이 반대하는 험난한 길이라도 묵묵히 자신의 길을 걸어갈 당신을 믿으세요. 진정으로 당신을 믿는 바로 그 순간 상상조차 초월하는 놀라운 변화가 당신의 삶에 눈부시게 펼쳐집니다. 지금 바로 당신만의 빛나는 길을 당당하게 걸어가세요.